লাগের, তুমার লগে খাটছে না। হুনছি, বড় ঘরো বুলে আপনার ফুরিরে বিয়া দিছইন, খুব পয়সাআলা বুলে দামান। বইন গো, ই বুড়া বেটা দেখিয়া আমারও চয়েজ অইছে না। কিতা করবায়, বাদ দেও। আমরা তো আর আব্বার মুখর উপরে মাততাম পারতাম নায়। আর তুমার লাগি জাকারিয়াউ বালা আছিল। ও ভাবি, কওছাইন আমি কিতা করতাম? তুমিও যে ইলা মাতামাতি কররায়, আর গাঁওর মানষে মাতামাতি করইন, বারাইলেও খালি অতা হুনি। দুলাভাই, একটা কথা না কইয়া পারলাম না। দেখতে বুড়া অইতা পারইন, কিন্তু আপনার মাত কথায় পুরা জোয়ান লাগে। আমার হালা আসাইলায়, হুনো, আমারে দেখতে হুনতে যেলা লাগে, আসলে আমার বয়স তেমন একটা নায়। গিয়া দেখি হাছাউ একবারে জই বুড়া, দাড়ি উড়ি ইতা ফাকি গেছে। যেলা হুনছিলাম, ঠিকউ, বেটার একটু বয়স বেশি। ও ভাইসাব, ই বুড়া বেটা ই কেগু বা, ইগু আমার জামাই নায় ভাইসাব। দেখরায়নি, দেখরায়নি, হায় রে হায়, কাইল রাইতো কইছলাম যাইতাম গি, বাগে ধরি কিতা লাগি রইতাম, হউর বাড়ির মজা খাইতাম, হউর বাড়ির, মাই গো, মজা ছাড়তা না মদরিছে, কুনু খামাও ফাটা বাঁশর চিপা। অউ দেখো আমার জান রে বাবা, অউ দেখো রে। এরে, তুমি ইবায় কুনানো যাও, অউ দেখো রে, ও আব্বা, ও ভাইসাব রে, ও ভাইসাব, ও মায়া গো, ও মায়া। এই, এই, তুই ইনো কেনে আইছো? এই, তোর তো মাথার দোষ, আমি তো তোরে ছাড়ি দিছলাম, তুই অখন আইয়া আমারে সাতাইরে। আমি পাগল অইছলাম, বালা কথা, তুমি তো পাগল নায় গো, তুমি আমার জান নানি। আর জান কইস না, আর জান কইস না। এই, তুই আমারে ছাড়স না কেনে গো, ছাড় সকাল, ছাড় গো। তোরে আমি কিলা বুঝাইতাম, ইখান আমার নয়া হউর বাড়ি, ইখান আমার নয়া হউর বাড়ি, নয়া বউ, কম বয়সী, বুঝছস, তোর লাখান বুড়ি নায়। এরে, এরে, আমার নয়া হউর, নয়া মন্দিক মেলাইস না রে গো, আটা, এরে আটা, বাসিটা আস্তে, আমার ইজ্জত মারিস না। হুনো গো, হুনো, তুমি আর কইও না গো, আমার কইলজা ফাটি যার গো। কইলজা ফাটি গেলে ও আব্বা, ও ভাইসাব। আব্বা কই যাইলিনো তোর, তোর বাপ কইলো? এরে হুনো, আমি এক কাম করি, তুমার কথা হুনতাম না, আমার কথা তুমি হুনো, আমি তুমারে বুঝাইয়া কইরাম। হুনো, আমি কই, তারা আইবার আগে আশা করি কইতে নেন যে সুন্দর বিল্ডিং, তাইও থাকবো, আমিও থাকবো। দূর যা, দূর যা, দূর, দূর, দূর মাইলে, দূর, দূর, কিতা কইবে, তাইও থাকবো, আমিও থাকতাম বলে দেখলাম। এই, এই, তুই যাইতে না নি? তোর আল্লাহর দোহাই দিরাম, আমারে ছাড়, আমারে মুক্ত দে, মুক্ত দে। ইয়াল্লা, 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 ওই যে, ওই যে আমার হউর মামা, হউর আইরা, ইয়াল্লা, শেষ। কিতা বা? ও বা, ই কিতা, ই বেটি কিতা কইন? কিতা বেটা দামান, তুমি নু কইলা ই বেটি ছাড়ি দিছো, আমারে কাগজ জুগজ দেখাইলায়, অখন ই বেটি আইলো কিলা? না রে বো, না, তাইন কওয়া লাগতো না। ছাড়ি দিছি তো ঠিক আছে। এই বন্ধ কর, বন্ধ কর, বন্ধ কর, বন্ধ কর। আরে, বুঝছইন নি আব্বা, ইগুর একটু মাথার দোষ, আমি তাইরে ছাড়ছি, তাই তো মরে ছাড়ে না। আগো, তুমি কইও না, তুমি আমার স্বামী, তুমি মাতিও না, আমি মাতি রে বো, আব্বা। তাইন আমারে ছাড়ছইন, আমার মন থাকি তানরে আমি ছাড়ছি না রে বো, আমার যে মায়া। ও তাই ছাড়লো না, তো কউক্কা চাইন, আমি কিতা করতাম? এই দিন আইলো কিলা বেটা? আমি কিতা কইতাম? তে মনো কয় বক্করে লই আইছে। না রে বো, খানোখা আমারে কয় না, এ বেটি, আমি তুমারে লই আইছি নি? না রে বো, আমি বাবা তো ধরিয়া লই আইছি। অখন নু দেখলাম আমারে তুই ডাক দিলে ও বেটিরে লই আইয়া আরি, তুই আমার মান সম্মান খান নষ্ট করবে, না রে বা, অত তো তুমি তাইন আমারে খানোখা দুষো। আমি অনো কারেন্টর খুঁটাত উঠছিলাম, বুঝছো নি? আখতা দেখি বেটি এগু আমারে জাকরা দে, জানর জ্বালায় লামছি। বাদে বেটি স্টোরি কইলো, কইলো বেটির জামাই, অউ গড়গড়ানি আমি বুঝলাম অউ বেটা অইবা। অউ আমি মামু রে বা, মামু, তুমারে আমি মামুর কইয়া বড় সম্মান করতাম, মামু ধরি সালামও করছি কতদিন, কিন্তু তুমি যে আমার ইলা বাসটা হারাইবা, আমি কল্পনাও করতে পারি না। তে তুমি তান মামু অর নি, তে তো আমারও মামা অর রে বো। দূর যা, দূর যা, তুই তোর মামা। ওবা, অনে তো আমার বাটে লাগে রে, বেটির মনে হয় মাথাত কিছু সমস্যা আছে। না রে বো, না, মাথাত দোষ না রে বো। আগে পাগলে কোনোদিন কয়নি আমি পাগল। অখন একটা ব্যবস্থা কর, মানুষ, বুঝছস নি, মানষে বুনাবুনি করলে একটা অসুবিধা অইবো। আও, করো, করো গিয়া, বড় একটা ব্যবস্থা করো। আমি যাই, আমি যাই করো, আমি আগে করো। এ, এ, বেটি, ও বেটি, আরে, ও বেটি। ইয়াল্লা, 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 ইয়াল্লা। এই করো না, করো না, করো না, দেখরা নি, দেখরা নি, ও আব্বা রে, আব্বু। এই, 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 ভিতরে যাইস না, ভিতরে যাইস না, ভিতরে যাইস না, ভিতরে যাইস না, যাইস না, যাইস না। ও আব্বা, ইগুরে যাই বললো, ইয়াইলা, এই ঘরর ভিতরে তুমার ফুড়ির বয়স কম, এমনেও যদি উছলি যায়। তুমি চিন্তা কইরো না, আমি আমার ফুড়িরে বুঝাইমু নে। আও ঘরো, ঘরো গিয়া দেখি বিষয় কিতা। ও বাবু, বাবু রে ভাই, এই, এই, এই। আরে, তুমি আমার জামাই নানি, তুমি তা করিও না, ও আব্বা রে বো। অখন যে একটা ঘাটে গেলাম, ই বেমার লইয়া কিতা করতাম? ও বেটি, ই কিতা করো? এই, উঠো, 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 উঠো। কিলা বইতাম রে? এই, আস্তে, আস্তে। আমার জানে আমারে ভুলি গেল গো। আস্তে। আরে, কিতা অইছে? চিল্লাচিল্লি কিতা? কিতা অইছে? ও গো, হে মনে হয় ষড়যন্ত্র, মানে বিরাট ষড়যন্ত্র করি পাঠাইছে। না গো বইন, আমারে তাইন বিয়া করছইন গো বইন। এই চিল্লাচিল্লি কিতা কেন? কইলাম তো, একটা ষড়যন্ত্র, বিরাট ষড়যন্ত্র, মানে তোমার আমার বিবাহ বিচ্ছেদর মাঝে একটা ষড়যন্ত্র। তোমারে জান কইয়া মাতা কেনে? ইতা ষড়যন্ত্র করি পাঠাইছে আমারে, তোমার আর আমার মাঝখানো একটা ফিতনা সৃষ্টি করার লাগি। চালাকি তো করিও না, কইলাও কে? না গো বইন, আমি তান জান। এই, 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 জান কইতা, দুশমন, দুশমন, দুশমন কো, দুশমন কো, দুশমন কো, জান না, জান না, জান না, জান না। তুমি বিশ্বাস করিও না, প্লিজ, তুমি বিশ্বাস করিও না। আল্লাহর দুয়াই লাগে। এই, এই, বন্ধ কর, বন্ধ কর, বন্ধ কর। বন্ধ কর, বন্ধ কর। ভালা করি কইলাও, কে? ঠান্ডা, ঠান্ডা, ঠান্ডা। গরম অইও না, গরম অইও না। আব্বা, আব্বা, তুমি কও, তুমি নু কইলা রে, তোমার পাগল। এই আল্লাহ, পাগল, তোমার ফুড়িরে তুমি বুঝাইবা, আল্লাহর দুয়াই লাগে। এরা হলো কিতা কও, আমি পাগল? পাগল? মাথা খারাপ নি? তুমি পাগল? না, না, না। আমি পাগল, আমি পাগল, ও তাই পাগল, তাই, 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 আমি না, আমি না, তাই পাগল, পাগল, পাগল। না গো, আমি পাগল না গো, তুমি পাগল। এই, এই, বন্ধ কর, বন্ধ কর, বন্ধ কর। আরো গাঁওর মানুষ আইবা, এলাকার মানুষ আইবা, আমার ইজ্জত রইল না। ওই এলাকার মানুষ। ইগুলো কি তুমি এখানে মাতরায়? এরে, আমি কইছিলাম রাইত যাইতাম গি। ও বেটি পুত, তুমি কুন্তা মাতিও না। আব্বায় দেখমু নে একটা। যেটা ব্যাপার স্যাপার, ই ফুড়ি কিতার লাগি আইলো, বেটায় আমারে কাগজপত্র দিলো, কইলো ছাড়ি দিছে, অখন যে আয়, একটা আমি ব্যবস্থা করমু নে, তুমি কুনু চিন্তা করিও না। ওই গো জান। এরা তোমার এগো কিতা ওগো জান করি? এই, এই, জান না, জান না, জান না, দুশমন, ও দুশমন, দুশমন, তুমি আমার জান, তুমি আমার জান। ও বেটি, কান্দিও না চাই। হুনো, আমরার কথা হুনো। এরে। ও যে মুরব্বি দেখরায়, এইন আমরার ই পঞ্চায়েতর বড় দানা। বুঝছি রে বউ, তারা তো তোর বেটির বাপ। বাপ অইলেও তাইন একটা সমাধান দিবানে তোমারে, তুমি আর ইতা করিও না। বুঝছো নি কিতা? আই লাগি লইব আমার জামাই অন্য বেটির রান্না। আচ্ছা, আমি এক কাম করি। তানরে যে মায়া করি রে বউ, তানরে আমি যে মায়া করি রে বউ, আচ্ছা, বুঝছি রে বউ। না, তুমি ভাই না, তুমি মামু। তুমি হুনো, কান্দিও না, তাইন তোমার সমাধান দিবানে। কিতা সমাধান? আচ্ছা, হুনো, আমি কই তোমারে, তুমি চিন্তা করিও না, আমি তোমার এক ব্যবস্থা করবো নে। ও বা, তুমি এক কাম করো, তুমি যাও, একটা ব্যবস্থা করিয়া, আর অইবো নে, আমি তো আছি। ওই না, অইবো, তাইন একটা ব্যবস্থা করবা। কিতা অইবো রে? আও, মাতমু নে। আও, তোমার লিয়া। আমি খাওয়া দাওয়া দিবা। দিরা, আমি একটা ব্যবস্থা করলাম, যাও। কিতা অইলো যে বড় বেঙ্গা লাগলো? ও শামীম ভাই। হ্যাঁ, জি, ভাবি। আসসালামু আলাইকুম। হুনছো নি কিচ্ছু? জি না, ভাবি, আমি তো কুন্তা হুনছি না। ওই যে ছোট মনির জামাই। হ্যাঁ, হ্যাঁ, জি, দুলাভাই। ই বুড়ায় তো আরো খান বিয়া আগে করছে। ও বেটিও গুণ আইছে, যে বেঙ্গা লাগছে। ই কিতা কইন ভাবি? ঘটনাটা খুলিয়া কউক্কা ভাবি আমারে। ওই যে বুড়া, ই বুড়ায় আগে বিয়া আরো খান করছে, বুঝছো নি? হ্যাঁ। বেটায় কয় বউ ছাড়িচ্ছে, আর বউয়ে কয় ছাড়ছে না। অখন আইছে অনো বউ, পাগল ছাগলর লাখান আইয়া ব্যবহার করের। আর ছোট মনি, তাইন তো দিন দুনিয়াইতো নাই। মারাত্মক ব্যাপার তো। ও ভাবি, আমি তো 2 লাখ টেকা যেন খুঁজছিলাম, মানে কিতা অইবো ভাবি আমার? ইয়াল্লা রে ভাই, ই কিতা কইরায় কও চাইন? বেটা কিতা অখন অতাত নি? বেটার মাথা অখন গরম, দুই বউর জ্বালায় বেটায় কিতা করতো কিচ্ছু বুঝের না। অখন টেকা টুকার মাত মাতা যাইবো নি? অখন টেকা উকা পাইতায় নায়। কুফা, আমি কুফা ভাবি। যেবায়দি আত বাড়াই, ওবায় জ্বলিয়া পুড়িয়া ছারখার অইযায়। ও ভাবি, যাইতাম নি একবার, দেখা করতাম নি কইন আপনে? না রে বাবাই, বেটার মাথা অখন ঠিক নায়, বাদ দেও। বেটার মাথা ঠান্ডা অউক, একদিন আইবা এনে। ইস, আল্লাহর কাছে দোয়া কররাম ভাবি, মাথা ঠিক অইতো, ঝামেলা শেষ অইতো। আমার 2 লাখ টেকা ভাবি আমি যেন পাইলাই। তে গেলাম গি নে বিদেশ কান্দাত ভাবি। দেখি আল্লায় কিতা করইন, আমি তো পুরা কপালি। ও দেখো, যাও। আয়। আসলে ওই যে তুমারে আমি কতখান বালা পাই, তুমারে ইতা আমি বুঝাইতাম পারতাম না, কারণ আমার বিষয় সয় সম্পত্তি যা আছে সবউ আমি, ইতা তো তুমার, আমার কিওর, বুঝছো নি? তুমারে তো বিয়া করছি আমি অতার লাগি। আর ওই যে তুমার লগে আমি, তুমার এরা ছাড়ো, কত বড় ঘটনা ঘটাইছো দেখছো নি আমার বাপর বাড়ি আইয়া? আমার মান সম্মান রাখছো নি কিচ্ছু? আমি আবার কিতা করলাম? হ্যাঁ, আমি কিতা করছি? কিতা করছো না? তুমি কইছো অউ বউরে ছাড়ি দিছো, অখন আবার অউ বউ আইয়া তুমারে জান জান কইয়া ডাকে। হ্যাঁ? ই কিতা কও? আচ্ছা, কও চাইন তুমি, অউ যে আমার হউরর এলাকা, মানে তুমার এলাকা, গেরামর সব বেটিন ফুড়িন্তে আইয়া যুদি আমারে জান, জান, জান ডাকে, এর লাগি সবটিন কিতা আমার বউ অইযিতো পারবো নি? কেনে, আমি হুনছি না নি, অউ গুটেন বুলে বিয়া আছলো, ছাড়ি দিছো অখন। হুনো, তুমি যখন ছাড়ি দিছো, তে ই বেটি আবার ই বাড়িত আয় কিলা? আচ্ছা, বাড়িত আইছে অখন ইগু আধ পাগলা মানুষ, কিতা তুমার এলাকার অউ যে বক্কর না চক্কর মামু, অউ তারে পাও ধরি পর্যন্ত আমি সালাম করছি, অউ গিয়া নিয়া বাড়িয়া চিনিয়া দিছে। সাজাইয়া মাইতো না কইছি। আমারে বিয়া করছো তো করছো, আবার অউ বেটি অখন আরবার আইবো নি, ছাড়ি দিছো যেবলা। তুমারে তো বিয়া করছি, ছাড়ি দিছি, আইলো তে কিতা করতাম? কইলাম না নি, আমার হউররে কইলাম, রাস্তা থাকি রঘু তারে বিদায় করি দেও, ইগুরে ঘরো তুলো কেনে? তাইন তো আনিয়া ঘরো তুললা। সবতা বাদ দেও, তুমি অখন অউ ফুড়িরে লইয়া খাও। এ রে, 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 জান, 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 তুমি যাইও না, তুমি কই যাইতায়? তুমি গেলে গি আমি কারে লইয়া থাকমু গো, সোনা? কারে লইয়া থাকতায়? তো বেটিরে লইয়া থাকতায়। না, না, ই বেটিরে লইয়া থাকমু কিলা, কিলা থাকমু ই বেটিরে লইয়া? ও বেটি তো তুমার জান করতে তো থাকতায় না নি লইয়া। ইগু জান নায়, ইগু জান নায়, জান কইতো কেনে? আমারে শত্রু কইতো, শত্রু। আমি অইলাম তাইর শত্রু, চির শত্রু, বুঝছো নি? চির শত্রু, সাবেক শত্রু, সাবেক। ছাড়ি দিছে কথা, ইনো আইলো। ইনো আইছে কিলা? আমি কিতা কইতাম? তুমার বাড়ি কে দেখে আইছে? ওদের তুমার মামু নাকি গু বক্কর নাকি গু চক্কর, বাটপারর বাটপার, পাও ধরি পর্যন্ত কত দিন চালা গেছি। আমার বাইর আর বাপর টাইন কুনু মান সম্মান রইছে নি আমার? তুমার ভাই আমার কিতা রইছে নি মান সম্মান? ও যে এগু পাগল, মাথার দোষ। তুমার লাখান, না, না, তুমার লাখান না, আমার লাখান মেন্টাল। আমি পাগল, আমি মাথা, আমি কিতা, আমি খবিস, আমি গরু, বুঝছো নি? আমি তুমারে রে, তুমারে আমি ভালোবাসি, ভালোবাসি, ভালোবাসি। ও বেটির লাখান তুমি কিতা পাগল অই গেছো নি? আমি পাগল নি? না, না, আমি ভালা মানুষ, ভালা মানুষ। আমি পাগল অইতাম কেনে রে? পাগল অইলে কিতা তুমার লাখান অত সুন্দর বউ আমি বিয়া করি নি? বুঝছি, বুঝছি, এই বেটি আর তুমার লগ ছাড়তো না। ছাড়বো, ছাড়বো রে। দরকার লাগে তাবিজ করমু, জাদু করমু, টুনা করমু, মুল্লা ধরমু, মুন্সি ধরমু, তে বই করে বিদায় করমু। ইয়ালে তে কিতা কথা? আমারও জাদু করিলে, করিয়া রাখি দিবা বাদে। না, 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 তুমারে জাদু কিতা বেটা, ইনো তো চিল্লা চিল্লি কিতা বেটা, ইনো? ও আব্বা। জাদু টুনা কিতা? আব্বা, আইছো নি? আইছো নি রে বউ? আপনার ফুড়ি, আপনার ফুড়ি কয় আমারে ছাড়িয়া বুলে যাইতো গি। কয় ও পাগল বেটি, ও পাগল বেটি কয় বুলে যাইতো না, ও যে আমার সাবেক, সাবেক আর কি স্ত্রী, ও তাই বুলে যাইতো না। কইছি জাদু করমু, তাবিজ করমু, টুনা করমু, করি এরপরে বাগাইমু। ওখানটা বুঝাও রে বা। আচ্ছা, আমি বুঝাইলাম রে বাবা। কারণ অইলো গিয়া, ফুড়িরে তো বুঝাইতাম পারলাম না, কারণ অইলো একটা। ফুড়িরে কইলো, "আব্বা, তাইন যখন কাগজপত্র সবতা দিলা, তখন ই বেটি এগু আইতো কেনে? ইনো কুন্তা আছে?" আমি তো ছাড়ছি, অখন তাই আমারে ছাড়ের না। জুকর লাখান আমার পিছে অত অত, অত অত। ও তো ঘটনা তো ও জুকের তো খাইছে, অখন তো আমি বুঝাইতাম পারলাম না আমার ফুড়িরে। আর আমিও যে শরম, আমার যে তো একটা সম্মানী মানুষ, এই গ্রামো আমি মুখ দেখাইতাম পারলাম না রে বাবা। জেলান ধরো, আব্বা বুঝাও। বাবা, ছাড়ি দিছো, যেবলা তে ই বেটি আইতো কেনে? ঠিক আছে। আমার তো কত আখান। আইলো তে কিতা করবা? তুমি তো আমারে কইলায়, ইগু আর আইতো নায়। আমার আইগু যদি আয়, আমার ও নৌকা কাগজপত্র সবতা প্রমাণ দিলায়, সব কিছু কোর্টে রুটে সব কিছু দিলায় আমারে প্রমাণ। প্রমাণ তো দিছি, অখন আইলো তে কিতা করবা, তে আমারে ফাঁসি দিলাও, বাদ দাও, দিয়া। তার লগে মেল খাইতাম না। ইলা, ইলা, লা, লা, কথা কইও না, জান, সোনা। এরা আমারে জান কইও না, হউ বেটিরে গিয়া জান কও। আমি হি বেটির গেছে যাইতাম না, কউক্কা চাইন। আমি ইসলামী শরীয়ত মতো তিনবার কবুল কইছি, আপনার ফুড়িরে কইয়া বিয়া করছি। আমি তো দিছলাম রে বাবা, বড় আশা করি। অখন আমার ফুয়ায়ও আমার লগে চিল্লা চিল্লি করের, ফুয়ার বউও চিল্লা চিল্লি করের। তুমি কিতা দীক্ষা বিয়া দিলা ইখানো? ও পুত, আমারও ইজ্জত সম্মান বাঁচের না রে বা। তুমার যেলা ইজ্জত সম্মান গেছে, আমারও ওলা গেছে। তুমি আমারে একটা দিনের টাইম দেও, দেখি আমি ফুড়িগুরে বুঝাইয়া কিচ্ছু নি করতাম পারি। আব্বা, একদিন নায়, 5 দিন, 7 দিন, 8 দিন, 10 দিন আপনে সময় নেউক্কা, কুনু সমস্যা নাই, তেবু আপনার ফুড়িরে ঠিক করউক্কা। ই শেষ বয়সো আমারে আর ই কলঙ্কিনী কান্তা বানাইন না যান, এর মাঝে এমনেও মানষে কয় আমারে, আমি বুলে বুড়া জামাই। আচ্ছা, কউক্কা চাইন, সামান্য দাড়িও চাইর গেছা রাখছি, সুন্নতি রাখা, বুঝছইন নি? ইনো আমার বুড়ার কিতা দেখলা? আপনার ফুড়িয়েও মাঝে মাঝে কয়, আপনে একটু বুঝাউক্কা, আমি চাইরাম না আর 3 নম্বর ঘন্টা কান্তা বাজাইতাম। আব্বা, দুলাভাইয়ে যখন অত কাতর অইয়া কইরা, তে দেখউক্কা আপনে ছোটমণির লগে মাতিয়া কিতা অয়, আমিও তানরে বুঝাইমুনে। আচ্ছা, তুমিও দেখো, আমিও দেখি, চেষ্টা করতে তো আর অসুবিধা নাই, দেখি নি কুচ্ছু করা যায়। ওই আব্বা, ও ভাবিয়ে ঠিকউ বুঝছইন, ও আপনেও একটু বুঝাউক্কা, ভাবিও বুঝাইবা। ও ভাবি, ইনো কুনু আমার দোষ আছে নি? ইজ্জত তো মারছে হগুই। ইজ্জত দি কিতা করতাম ভাইসাব, কইন চাইন? বক্কর বেটায় কইলা যেলা পারইন অখান শেষ করিয়া দিবা। লাস্ট মুহূর্ত ভাইসাব আমারে এ বেটায় ফালাইয়া গেলোগি। অখান কিতা ঠিক অইলো নি ভাইসাব, আপনে কউক্কা চাইন। আর মানুষ পাইছো না, নায় নি? অউ বক্করের চক্করো পড়ছো। তার কুনু ঠিক ঠিকানা আছে নি? যে যেটা কয় বিশ্বাস করতায় না, বুঝছো? আমি কই গো বইন, হুনো, ই গাঁত থাকিয়া তুমি লাভ অইতো নায়, ই কষ্ট করি লাভ নাই। তুমি যাওগি টাউনো, বেটা তো 2-4 দিন থাকার লাগি আইছে, থাকিয়া তো যাইবোগি টাউনো, হিনো গেলে তো পাইবায় তুমি। আপনে ই কিতা কইন ভাইসাব? তাইন কইলা অখান শেষ করি যেলা পারইন আমারে দিবা, আমার জামাইর ঘর লাগাইয়া। লাস্ট মুহূর্তে আমার বাপর বাড়ি ছাড়িয়া আইছি তান লাগিয়া। বুঝছি রে গো বইন, বুঝছি, অনে কান্দিয়া কুট্টা কুনু লাভ অইবো নি তুমার, কও চাই? বুদ্ধি খাটাইয়া চলো নে। ও ভাইসাব রে, ও এখন আমি কিতা করতাম রে ভাই? বেটা আমার জান। ও জান গো, তুমি আমারে কিলা ভুলিয়া থাকরায়? আচ্ছা রে গো বইন, কান্দাকুটি বাদ দেও। কামিনীর ফুড়ি যে সুন্দর রে, বুঝছো নি, এর লাগিয়া। আমারও ক্লাসমেট রে গো বইন, গালাগালি কইরো না। আমি যেটা কই হুনো আমার কথাটা। আমার হতিন তোমার ক্লাসমেট, কিতা কইলা বুঝছি না। একলগে লেখাপড়া করছি রে বইন আমি, বুঝছো নি? আরে বাবা, ও তোমারে বাবা ডাকতাম না, ভাই ডাকতাম না নি? বুঝছি, তোমার মাথায় কাম করের না, আমি কই তোমারে, গাড়ি তুলিয়া দেই, আর যাওগি টাউনো, হনো পাইবায়, পাইবায় হনো, আর হনো পাইলে জাপটা মারি তুলিও। ও ভাইসাব, তো তুমি আমার লগে আইও। আমি রে বইন, আমি বিদেশ যাওয়ার কথা আছিল না, সবতা আমার নষ্ট অই গেছে। ও ভাইসাব, বিদেশ যাইতা নি তে আমারে লগে কানো নেও কি রে বা? বুঝছি, বুঝছি, তোমার মাথাত সমস্যা আছে। এরে রে বা ভাইসাব, বিদেশ খান তোমার লগে আমারে নেও রে বা। হ্যালো, জাকিরিয়া নি? ও, তুমি কই? আচ্ছা, তোমার লগে আমার একটা জরুরি মাত আছিল। ফ্রি আছো নি? আচ্ছা, হুনো, আমার জরুরি একটা দরকার, তুমি আমরার বাসাত আও না কেনে? ও, তুমি অততা জানতা চাইরায় কেনে, তুমি আমারে বালা পাও না নি? বালা পাইলে আমি যা কই তা হুনো। আমি কইছি অখানো তাড়াতাড়ি অখন আইতায়, আও। আইলে সব ঘটনা আমি তোমারে সুন্দর করিয়া কইমুনে। আইলেউ বুঝবায়। তুমি আমারে বালা পাইয়া থাকলে তাড়াতাড়ি আইবায়, ওকে? আচ্ছা, ওকে। ওকে, তে তুমি তাড়াতাড়ি আও। ভাইসাব, এখান কথা কইতাম আছলাম আপনারে। মনো কুন্তা নিবা না। জি না, কউক্কা, কউক্কা। ওই যে আমার বইনগুতার আসলে বয়স কম। জি। আর একটু বুঝরও অভাব আছে। জি, জি। ভুল ত্রুটি অইতো পারে, মানুষেই ভুল করে। একটু যদি ভুল অয়, তাইলে একটু মাফর চউখে দেখবা। আর বুঝইন না নি, আপনে মুরব্বি মানুষ, বয়স্ক মানুষ, আপনে বুঝদার মানুষ। আসলে ভাইসাবরে কই, ইখান ঠিক আছে, ইখান তো মানিয়া নিমু যে আমার বউ একটু বয়স কম, আমার থাকিন একটু বয়স কম। আর আমারে আসলে যেলা আপনে বয়স্ক মুরব্বি করি আসলে আমারে লজ্জা দিলাইরা যত, তারপরে আপনে অইলে আমার সম্বন্ধিক মানুষ, আপনারে আমি ইজ্জত করতাম, সম্মান করতাম। আপনার থাকিন আমি তেমন বড় বড় অইতাম না, হয়তো আপনার সময় বয়সী না অইলে 1 বছর, 1.5 বছরর ছোট অইতাম পারি। তে আচ্ছা ভাইসাব, ইখান আপনে কওয়া লাগতো না, ইগু আমি মানিয়া নিমু গিয়া, যেহেতু নিছি গিয়া আর নিমু গিয়া। আর অত সুন্দর লেম্বু গাছ দেখি। এ, বাবায় লাগাইছইন। এ? হাছানি? তে ভাইসাবরে, অউ গফ এখান মনো অই গেল। আমি চিন্তাধারা করছি, অউ যে আমার যে শহর থাকি প্রায় 3 কিলোমিটার বাদে অনো একটা বাংলো বানাইতাম। বাংলোর মাঝে আপনার অলা কাগজি লেম্বু, টোনা লেম্বু, অউ বিভিন্ন ফল, আপেল, আঙ্গুর, অতার গাছ লাগাইতাম, বুঝছইন নি? তো আপনারা কিন্তু আমারে হেল্প করতে অইবো। আমি দিমু, কলম করি দিমু, আপনারে যত গাছ আছে কলম করি দিমু, চিন্তা করইন না। আর ভাবিরে লইয়া গিয়া আমার বাংলোত থাকতে অইবো, বুঝছইন নি? দুলাভাই, মনো কিচ্ছু নেইন না যান। আপনে কিতা ফেরিয়ালা আছলা নি? অত মাত মাতইন কিলা? আসলে ভাবি, আপনে আমারে যে ফেরিয়ালা কইছইন, আমি অবশ্য মাইন্ড করছি না, কারণ আমি ব্যবসায়ী মানুষ, সবসময় ব্যবসা করিয়া অভ্যস্ত আছি। আর আমি আসলে ফেরিয়ালা নায়, আমি একজন ব্যবসায়ী, মানে বিজনেসম্যান অইলাম। বিজনেসম্যান, ব্যবসা করি করি আজকে আমি এই কোটিপতি অইছি। কারণ আমি অউ যে বিভিন্ন মানষর লগে মাতছি, চলছি, ব্যবসায়িক কথাবার্তা, তো এর লাগি মুখো একটু আমার স্পিরিট অই গেছে, স্পিরিট। অউ দুইও টুটোর কারণেউ আমি আজকে এই প্রতিষ্ঠিত। তে ইনো উবাইয়া কিতা অখন মলম বেচাত লাগি দিবা নি? আউকা ঘরো যাই। আসলে ভাবি, আমি মলম, অউ যে মলমর ব্যবসা উবসা করছি না। ভাইসাব, আপনে কিন্তু মনো কিচ্ছু নিবা না, ভাবির লগে একটু মস্কারা কররাম। ভাবি, মলম অইলো গিয়া বালা জিনিস। আমি আসলে মলমর ব্যবসাও করছি না। ইতা খাউজাইলর মানষর দরকার আছে। আইউকা, আমরা যাইগি, আপনার তো আবার খাউজুজ নাই। চলউকা, ঘরো যাই। কিতা অইছে? অত আর্জেন্ট ফোন তুমি আমারে কেনে দিছলায়? আরে হুনো, তুমারে হক্কলতাই ইখান কওয়া যাইতো না। একটা কথা কই, আমার ইখানো সমস্যা অই গেছে, তুমার লগে আমি অখন যাইতাম অইবো। ই কিতা কও? তুমার জামাই? আমার জামাই? আমার জামাইও সব ঝামেলার মূল। আগের যে বউ আইয়া অখানো ঝামেলা করছে, এর কারণে আমি চাইরাম না ইখানো থাকতাম, তুমার লগে আমি যাইতাম। ই কিতা কও? তুমি নু বড়লোক জামাই পাইয়া, তুমার বাপেও তুমারে দিলাইলা বিয়া, আমারে চাইরা বিয়া করিলিলা। অখন ইতা তুমি কিতা কও? এরে হুনো, তুমি অখন সময় পাইছো নি অতা মাতার? বাদ দেও, অখন আও করো, আমি সব কাপড় চোপড় লইয়া তুমার লগে যাইতাম চাই। ওয়াল্লা, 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 এরে, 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 তুমি ই কাম করিও না, আমারে ছাড়িয়া যাইও না। জানো মিয়া, বুড়া বুড়া তুমি। বুড়া কস কেনে, বুড়া তোর কইলজা কায়না করিলিমু। এই, এই, আমি জামাই থাকতে ইগুলো কেনে? এই বুড়া, তুই এমনেউ তাইর জীবন নষ্ট করছত। তুই তো এই আচ্ছার। এই, এই চুকরা ফুয়া, এই, এই বুড়া কারে কস, কারে কস? আমার বউ আমি আতো ধরি না ঠেঙ্গো ধরি, না যেছাখানো ধরি, তোর সমস্যা কিতা? তুই ছাড়, তুই ছাড়, তুই ছাড়, এক গুলাম বাইচ্চা। এরে তুমি আমার আত ছাড়ো, তুমি অউ পাগল বেটিরে লইয়া গিয়া খাও, ছাড়ো, আত ছাড়ো। ও আব্বা, ও ভাইসাব, ও ভাবি, ও ভাবি, সকাল আও। ও আব্বা, ওরে বউ, আমার বউ যারগি, বউ যারগি, বউ যারগি, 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 লই যারগি। কিতা অইছে বেটা, কিতা অইছে, কিতা অইছে? সকাল আও রে বা আব্বা, ও তো, ও ফুয়ায়, ও ফুয়ায় আমার বউ লইয়া যার গি, বুঝছো নি? ও বেটি, অখন তো দেখি তুইও আমার ইজ্জত মারাত লাগছস। দামান ঘরো থইয়া ই ফুয়ার লগে কই যাস? আমি তুমার ইজ্জত মারছি? তুমি আমার ইজ্জত মারছো। অতখান লেখাপড়া করিয়া শেষ পর্যন্ত আমার টাইন বুড়া জামাইর টাইন বিয়া দিছো। হ্যাঁ? ও হুনলায়নি, হুনলায়নি আব্বা, আমি কাবিন দিলাম, টেকা দিলাম, পয়সা দিলাম, সোনা দিলাম, দানা দিলাম, দিয়া আপনার ফুড়িরে তিনবার কবুল কইয়া তিনবার, তিনবার শরীয়ত মোতাবিক কাজি আনিয়া বিয়া করলাম। অখন কয় বুলে আমি বুলে বুড়া জামাই।